네, 안녕하세요 여러분, 코스입니다. 이번 제가 방금 전에 첫 번째 영상으로 PC방을 찾아서를 해봤습니다. 이번 다시 블록런처로 버그가 있나 없나 해가지고 0.11.1로 탈출 맵 플레이를 해보겠습니다. 감옥 탈출. 지금 할 탈출 맵의 이름이죠. 뭐지 이건? 완전히 할 수 있습니다. 안녕하세요, 불금입니다. 이쪽으로. 제가 처음으로 맵을 만들었습니다. 이 맵을 다운받아주셔서 감사합니다. 그 잭스크립트 사용 노하우는 블럭 부시기, 블럭 설치 노하우라고 할 때만 재미있게 플레이 하시면 좋습니다. 이 그림도 질린다. 원래 이 그림에도 괴담이 있다요. 예전엔 이 거미가 작았어요. 근데 뭐 지금 말 필요가 없겠지. 여기는 단블럭, 여긴 철장. 대체 이거 속도를 어떻게 하는 거야? 여기서만 하면 되겠죠? 변기통이다. 아휴, 내가 얼마나 쓰면 냄새가 있다 보냐. 아니, 막혔잖아. 여기 세면대인가? 세숫대다. 내가 얼마나 썼으면 더럽다. 더럽다. 10년. 대체 스토리를 어떻게 해야 돼? 여기서 다시 할게요. 난 10년씩 감옥에 있었다. 이제 나도 탈출할 때가 됐는데 해볼까? 일단 쓸만한 게 있는지 찾아보자. 여기는 다 읽었고, 여기 다시 할게요. 여기 철장이다. 왼손을 부시긴 힘들 것 같다. 부실 만한 걸 찾아보자. 여기 하나는 블록 타자. 꽝. 네. 성경책 이제 성격 있는 책이 성경책인데. 갱이? 님들어, 이거 오케이요. 역시 내가 이런 버그가 있을 줄 알았어. 그럼 둘째, 스템 가동? 감옥에 왜 이런 게 있어? 블록런처 달리기라 순간 까먹었네요. 슈즈가 주력관. 다음 걸로 고고. 1번. 문은 다 열어봐야 되겠죠? 왜 이거 하면 표지판이 있죠? 먼저 전 순간 봤어요. 여기 가볼까요? 낙인점. 먼저 그 몇 번이 아니었더라. 멀어서 안 보이네. 제가 이거 멀어서 안 보이는 걸 수도 있고 제 눈 시력에 애초에 안 좋아요. 먼저 5번 방 아니니까 닫고, 이것도 닫고. 운이 좋은 걸 다음 걸로 가보자. 대체 여긴 뭔 페이크가 있길래. 힘들어. 낙하다. 물로 떠지자. 안 죽네. 드디어 다 왔다. 들리나? 누구지? 아까부터 널 쭉 지켜보고 있었다. 그래서 나의 피해기로 용감하게 지냈으니 탈출하기 인정. 정말요? 감사합니다. 사회에서 봅시다. 그래, 저리가. 이러는 사회에서 착하게 살다고 한다. 여기 좀 걸릴 수 있습니다. 보이세요? 나도 만들 수 있는 거고. 그냥 끝이라고 적혀져 있겠죠. 대체 이거 주인장 어떻게 만든겨? 우후. 그러면 고순이겠습니다. 여기서 감옥 탈출 맵을 종료하겠습니다.